ค่ะ สวัสดีค่ะพี่น้อง FC ทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคองพารวย ช่องเทนพารวยเนาะค่ะพี่น้องค่ะ ช่องเทนพารวยนี่ก็ช่องใหม่เนาะค่ะพี่น้อง ก็ฝากกดติดตาม กดไลค์ กดแชร์แหน่เด้อค่ะพี่น้องค่ะ เพื่อสิบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเนาะค่ะ มื้อนี้แอดก็ได้มาอยู่วัดป่าดงนาเพลินเนาะค่ะ แม่ไลก็มารำถวายย่าสมอนเนาะค่ะพี่น้อง ขอโชคเนาะค่ะ งวดที่แล้วก็เข้าเนาะค่ะ มื้อนี้แม่ไลก็ได้มารำขอโชคต่องวดเนาะค่ะ เพื่อสิให้พี่น้อง FC มีโชคมีชัยเนาะค่ะ ก็ไปรับชมรับฟังพร้อมๆ กันเลยค่ะ เนาะค่ะ แม่ไลก็รำถวายย่าสมอนเนาะค่ะพี่น้อง งวดที่แล้วก็เข้าเนาะค่ะพี่น้อง 05 เนาะค่ะพี่น้องค่ะ งวดนี้ก็รอติดตามรับชมไปพร้อมๆ กันเด้อค่ะ เนาะค่ะ ย่าสมอนเนาะค่ะ รำถวายย่าสมอน งวดที่แล้วก็เข้าเนาะค่ะพี่น้อง งวดนี้ก็จะช็อตเด็ดตัวใดก็รอรับชมไปพร้อมๆ กันเด้อค่ะพี่น้องค่ะ เต้าบ่นี่ คือจังใดนี่ เอาโชคให้ลูกหลานจะบ่พากัน เอา โอ้ย โอ้ย ย่าจะให้ติย่า ใจหายแล้ว บัดใดบัดว่าน้ำมาสิแล้วจักเทื่อ โอ้ย มีแนวคาบ่ บอกลูกบอกหลานแน่ เอาให้ลูกให้หลานคักกระดอกกระเดื่อ ก็บ่พากันเอา โดยเฉพาะนางสนมปู่ศรีสุโธ นางสนม ปึกกระหลืนปึกหน้าสาโหด ไปเอาแต่อยู่บนเนาะ เอาเลขสามตัวจังไว้ไว้ บัดใดสิมีเงินสร้างเงินไป วัดวาอารามสิแล้วจักเทื่อ อยู่ใกล้ย่าอยู่ บอกไปเรื่อยๆ โลด โอ้ย อยู่กับย่าอยู่ดอก เออ อยู่กับย่าอยู่ ใช่ดอกย่า นั่งสนมย่าเอ้ย ไปกับย่าอยู่ ยามให้โชคให้ลาภแล้ว บ่พากันเอา น้ำขึ้น ให้ฟ้าวรีบตัก ยามน้ำลงเพิ่นบอกว่าสิตักเอา มันบ่เต็มจักเทื่อนี่องค์ ย่าใดน้อมานี่ ย่าสมอน ย่าสมอนครับ บ่รู้จักฉายาย่าสมอน มายามใดให้ ไปทางใดล่ะพระคุณเจ้า พระคุณเจ้าเพิ่นไปไสบุบาด พระคุณเจ้าเมื่อคืนนี่ทำงานหนัก ย่าก็เห็นตัว โอ้ย เพิ่นก็เลยพักผ่อน ย่าก็สิเห็นเพิ่นทำงานหนักอยู่นำ ปู่ย่ามีหลายองค์เด้อยู่นี่ เอาสามตัวได้ย่าค่อยได้หลาย ย่าให้แล้วสิพากันซื้อบ่ ซื้อ ซื้อ ซื้อได้สามตัว ซื้อบัดนี้ล่ะ ก็ได้ ตรงกันเบิดซุหม่องเนาะ เลยไปเอาสามตัว ซื้อบัดนี้ล่ะจ้า สามตัวตรงๆ เลยย่า ทางวัดวาอารามก็ยังขาดเหลือหลาย จ้า จ้า ย่าสมอน จิตใจก็ยังบ่สงบ เห็นลูกเห็นหลานบ่มีโชคมีลาภ ให้คักมันให้เขาบ่เอา สิให้ย่าไปจับมือซื้อเพิ่นบ่ลูกหลาน มันค่อยสิมีเงินมีทอง หาให้โฮมให้อยู่ค่ะ โอ้ย ยามใดก็ยามนั้น กิน เป็นจ้า ลงมาตรงพอดี เรียนหลายค่ะ อยากได้สามโตแม่นบ่ แม่นบ่ เพิ่นถาม สองตัวครับ สองตัว แม่นจ้า ย่า เอาทั้งสามโตสองโตเลย ไม่ได้กินหลาย เอาบนน่ะ สามตัวบน สองตัวล่างนะคะ ย่า กำลังเขียนให้เราเด้อค่ะพี่น้องค่ะ เบิ่งดีๆ เด้อค่ะ เตรียมปากกาสมุดไว้ค่ะ หรือว่าแคปหน้าจอกันไว้นะคะ โทรศัพท์อาจจะบ่ชัดเจนนิดนึงนะคะเนาะ เพราะว่าแดด ทั้งแดด ทั้งอยู่ในป่านะคะ ทั้งร้อนค่ะพี่น้อง เออ ใช่คักบ่ 914 1738 กับ 38 จ้าพี่น้อง ย่าให้ลูกให้หลาน ให้รางวัลที่หนึ่ง ให้ไปหาซื้อรางวัลใหญ่ ย่า ซุ่มลูกซุ่มเต้าคือปึกคือหนาแท้ ย่าเน้นๆ วงกลมให้จักบาทแน่ค่ะ เบิ่งย่าสิวงกลมเน้นให้นะคะ 914 ตัวเดียว ให้ปังๆ ลูกหลาน ให้ได้มีเงินมีทองได้มาสร้างวัดวาอาราม สร้างวัด ลูกหลานพากันมีเงินมีทอง เรียกตูนสาผู้บางคนนะ ให้เลขปานใดก็บ่เอาจักเทื่อ บ่ต้องอยากได้ ค่ะ นี่ก็เป็นของย่าสมอนเนาะค่ะ ที่ประทับร่างแม่ไลเนาะค่ะ พี่น้องค่ะ ก็ให้โชคเนาะค่ะ พี่น้อง งวดที่แล้วก็ให้ 50 เนาะค่ะ พี่น้อง งวดนี้สามตัวให้ 914 เนาะค่ะ 17 15 เนาะค่ะ 38 นี่เป็นตัวเด่นเนาะค่ะ พี่น้องก็แคปหน้าจอไว้พิจารณาเบิ่งเด้อค่ะ พี่น้อง FC ทุกท่านเนาะค่ะ มักกะจัด ขัดกะผ่านเนาะค่ะ ปู่ก็ให้เป็นแนวทางเนาะค่ะ ย่าก็ให้เป็นแนวทางเนาะค่ะพี่น้องค่ะ เอฟซีท่านใดเข้ามาแล้วเนาะค่ะ ก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคองพารวย และช่องเทนพารวยเนาะค่ะ เอาฝากกดไลค์ กดแชร์ กดติดตามเนาะค่ะ เพื่อจะไม่ได้พลาดคลิปเด็ดๆ จากทางช่องเนาะค่ะพี่น้องค่ะ ก็ขอให้เอฟซีทุกท่านมีแต่ความสุขความเจริญ ร่ำๆ รวยๆ เฮงๆ ปังๆ กันตลอดไปเนาะค่ะ สำหรับคลิปนี้แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ สวัสดีค่ะ